去，屋背菜園个人在7000尺。 哇哦，世俊啊，哇，你這個禮拜又把琵琶老師他們全部都帶來。 琵琶老師他們。 陶瓷啊，日夜愁啦。 也演過笑个嗎？ 頭家人哈，佢講个馬來西亞進口。 山歌了啊，唱啊，心無開喲，無唱歌个心毋爽。 鬧熱打擂台。 鬧熱共下來。 今日第四禮拜个流行歌曲个積分賽。哦，上禮拜你看，恁呢个麼个， 馮世軍啊，拿到99分呢，佢毋係，有一隻先生摎佢扣1分，等等佢。 係咩？係啊。人家講好个係嘛？係無？ 講好啊，每比100分啊。調試个係啊，扣1分啊。 啊，無哈， 無係啊，恁呢公平啊。 對對對，啊，講到先生，恁呢愛介紹先生了啊。來來來，第一位个麼人來？ 徐志偉先生、徐澤偉先生、鍾慧儀先生、游少奇先生。積分賽比賽規則，逐禮拜設定無共樣个主題，參賽者照主題自家選歌仔，積分最高个前五位，就做得進入年度總決賽哦。 好啦，恁呢講一下評分个規則啦，哈，來。 請志偉先生。 好，今晡日行到，應該係第四集个哈，第四集个，所以這擺呢又較又更刺激了，哈，上隻禮拜大家成績都不錯，那這擺呢又較無共樣个主題了，哈，這擺主題安到向金曲來致敬。啊，恁呢這擺參賽者呢，一定愛選出一首摎金曲獎有入圍過个，哈，也係得獎个客家歌手个作品拿出來唱。啊，當然，乜希望講大家做得唱出自家个味緒，恁呢正有可能拿到高分。哈，因為𠊎這兜愛聽个係若个唱法，跟若个情緒的表達。所以呢，不是模仿，而是唱出自己的味道，這個是非常重要，也係當重要的事情。所以我希望大家能夠， 甚至還超越他沒關係。 做得的話，當然是超越是更好。好，那當然我會希望說，更加多个期待分大家，乜分𠊎兜評審先生又有更不一樣的一個感覺。好，我們很期待哦，加油！ 好，好，好，那今天一定當多人會唱你的歌。 會嗎？ 向你致敬啊，你是 向我致敬，對啊。是嗎？要向我膜拜三次，是不是？ 緬懷你，膜拜三次。 等他彈一下張迪啦， 哎呀，張迪，張迪，看因為你唱這歌嘛，吼。 看一下就對了。 來，第一位。 第一位个上禮拜不得了咧，係啊。 哎喲，馮世軍，係嘛？ 馮世軍， 馮世軍， 係啊，帶隨心所欲。 哎喲， 還有琵琶老師和他的朋友。 琵琶老師應該也有來哈。 係啊，一定有啊，係啊，馮世軍，第一位係佢啊，帶來歸。 歸，好，來，聽看啦。今日暗晡，冷落个路燈火，濺到𠊎一儕一儕人个影。一條彎彎彎彎个老時路，𠊎行等行等愛歸。今日朝晨，書房个火車票，係𠊎講無話總無路，最後个出口。人生係向南，係春天就轉北，𠊎个車頭向南，毋知哪時正會轉北。个石頭尪仔，一等个錯分你留歸地泥。毋知愛仰仔念。記得還細，跈等天空所在，日頭盡辣，就風裡下歇下睡，坐了傍青草草又美氣。屋背菜園个老早七千尺，披等草帽鞋个味緒。等人下班下課轉夜嘛記得，熱天个臨暗，雖然食飽也散步，土狗會吱吱滾，南風吹過路項，一雙高大影嘛想起，聽過做細人个時節，三更半夜走廟風，緊愛做功課書，講阿公个故事。希望哪時節開始，天翻啊去就係食飽嘛天時好無？𠊎就像兩隻水泡仔，各人入各人个餐廳，講𠊎係一家人个標誌。嘴尖照理想愛比，目中當然無看近，無看近。𠊎想𠊎係該向南飛个雁仔，毋知哪時無聲秋仔，跈等海脣來个小風，正做得歸。哇哦，世俊啊，哇，你這個禮拜又這種勞師動眾，把我們 隨心所欲樂團老師又來了。 對，又把他們請來了， 再用一次， 再用一次啊，那麼好用啊， 謝謝老師，謝謝老師。 好用， 用了變好老主顧了啦。 一次成主顧。 對對對，哎，他換裙子，是不是？ 哎，你真的很注意美女耶。 對啊，不是啊。 哎，我也有發現啊。 我看，沒有啊，其他老師都沒有換啊。 吉娜姐也換衣服啦，你都沒有稱讚她。 對，那很明顯啊，一看，哎喲，那個 他還不想理你，你看，他都cue成這樣，你還不理我。 啊，是啊，我不想看。 羅嫂，羅嫂，你看你老公。 啊，沒有，沒有，我怕心宇會生氣。 對。 馬上生氣。哎呀，哦，哎，真的 好棒的結合， 謝謝同學， 好棒， 謝謝， 真的， 很棒。 真的。對啊。我認為真的有機會，你們可以結合一下， 好， 然後出一張很完善的一個專輯。 哇，我沒有想過我會出專輯。 不會，我覺得你的聲音跟這國樂很搭。 而且你現在就整個 國樂 很搭。 他也乖乖。 哎呀，他又有點新穎，他又有一點這種傳統的感覺，其實可以耶。 做得。 真的哈。 對啊。 而且你特別有心吶，嘿，還把琵琶老師他們全部都帶來。 琵琶老師他們。 我這個部分我是真的有用心，這個部分是真的有用心。 正經的，你懂得投其所好，是不是？但是這個人跟評審沒有關係。 你就像林冠群，對不對？對呀，他那個這但至少他每一次會邊鬼邊乖，找一些那種啊，有的沒有的來， 那個節目 讓大家比較養眼一點。 像今晡日个主題，係無？跟金曲致敬，硬要cue回來，再講下去。 來來來來來，唱完了嘛？ 唱完了， 請唐先生的講評，來。 請思菲先生。 好，思君，這首歌仔啊，𠊎試著你今晡日結合到恁仔樂團的部分哈，隨心所欲的樂團的部分，我覺得結合真的非常好，而且我覺得你真的抓到訣竅了。其實整個裡面的應該講整個rhythm其實都抓得很好，只是有一個比較明顯的地方，我覺得就是後面的一個free time的時候，你在做tempo的部分的一個律動，我覺得你沒有跟上我們的節奏老師，所以這個部分我覺得當打爽。 對對對。 好，這個部分當打爽之外呢，主要講還有成時恁仔有當多个一種口語音的一個拉音的部分，你沒有拉準。好，這個部分可能就是一個起伏的部分無拉穩，所以就這兩個地方，我會覺得比較聽得出明顯。好，啊，所以因為𠊎還講哈，這六儕來講，全部當後生，可是你們肩負的責任是要繼續往下傳，所以一定要傳得標準，分𠊎等下一代看得到東西，分下一代聽得到東西，這個部分我會比較在意一點。好，所以你們肩負的責任是非常重要的，所以我會希望能夠更加注意這個部分。恁仔下去以後，我們東西就會可以傳得更遠。OK？ 好好好，恁仔細，恁仔細。好，來看一下這個分數囉，好不好？好，來來，一起見證一下。 洪思君个分數。 好的。嚯！ 喲，95分。 劉少奇老師就是要跟人家的意見不一樣， 就是要給你少一分， 這奇怪啊，上個禮拜也是一樣，對吧？沒有，上個禮拜搞不好你可以100分的，那個， 毋怕啦， 毋怕啦，但是這分數也好啦， 係啊，真的， 恭喜啊，分數恁好，好不好？ 承蒙大家。 也謝謝琵琶老師 和吉他老師們，謝謝隨心所欲樂團的老師們， 謝謝謝謝謝謝，恁仔細，恁仔細。 什麼？ 好，那我們共下來看下一位个麼人，好不好？ 嘿，陳凱瑞， 來， 帶來《落水水》。 落水水喲。有湯打來生，阿婆做苦蕹，倈子開過來，唱歌阿婆聽，𠊎做阿婆邊，唱歌阿婆聽，看到落水大，心裡樂翻天。落水水，波波拍，唱條歌仔阿婆聽，阿婆話𠊎樂樂仔，𠊎話阿婆樂翻天。落水水，波波拍，唱條歌仔阿婆聽，阿婆話𠊎樂樂仔，𠊎話阿婆樂翻天。有湯打來生，阿婆做苦蕹，倈子開過來，唱歌阿婆聽，𠊎做阿婆邊，唱歌阿婆聽，阿婆賰裡笑，這下變後生。還有， 哦，凱瑞。 哦，凱瑞怎麼今天想要唱這個，要向秋林致敬啊？ 對，因為我覺得就聽到這首歌，我覺得還那感覺很好，但因為秋林老師他唱歌是有一種 磁性， 對，而且他的，因為他是來自廣東、廣州嘛， 梅縣的， 所以就是他唱的那種感覺，我想要嘗試一下，就是老師唱的那種氛圍， 這有滄桑感哦，覺得哦，奇怪， 他的聲音有一點， 對，可是後來，因為我一開始聽到這首歌的時候，它是沒有影像的，只有他唱歌的音樂。但是後來我看到別首歌，哦，原來秋林老師其實還蠻年輕的， 是啊， 不老啊， 他的聲音感覺是有那種， 秋林老師、尤少奇老師很熟啊，他的專輯就是尤少奇老師把他帶到台灣來，然後這個在台灣發行，然後入圍金曲獎。對啊， 他也是一把吉他，唱歌。 對啊，其實是尤老師。 就秋林哈，這個他跟志佳哈有聲音有點類似。 志佳， 志佳，黃志佳。 哦， 那但是黃志佳佢走个行个形式是樂團嘛。 對。 啊，秋林他是住在鄉下嘛，所以鄉下實際上樂團不流行嘛， 找不到那麼多人玩團， 他就對，只有一把吉他，所以佢老輩，事實上他比較少出門嘛，哈。那時候在那個鄉下的時候，他們那個地很大嘛，就時常在那邊喊哦，所以佢个聲會比較厚。哦，他比較厚，所以，不過我覺得凱瑞他可以做更不一樣的風格，我覺得蠻有特色的， 哎，沒錯， 蠻有特色。 哦，所以我們不要輸人家， 對， 我們要加油，是吧？ 沒錯， 做出你自己的味道，是，先生公平。 好，來來來，這位老師， 這位先生。 哦，可是，我要先跟剛跟老師說的一樣，我說要先跟你的勇敢跟你致敬吼，因為讀秋林个歌真个當難，你愛跳過秋林無可能，但是你今天做到了， 哎喲， 你真的非常的厲害，因為秋林个聲，他真的很深植人心，跟很有特色。 對。 但是就像剛才趙琪老師說的，他很厚實，但是你今天用換一個方式，用你自己的方式，我為什麼說他勇敢？因為佢喉嗹一直有問題，就是水，對對對對對。然後第二首歌曲，我要說的是，你沒有輸給世軍大陣仗欸，你一個人其實也鎮住了這個舞台。然後我是我很感動的，在你要鼓動人家聲个同時，你還在這首歌裡做了這麼棒的層次，你有很多的地方層次做得很好，就是副歌落水水啊，啵啵旁那個，你兩遍都唱不一樣，還有那個肉綁緊那個，你真的你連拍子，你連細節，還有你的唱法都不一樣。我是非常感動的，因為凱瑞逐擺來比賽，我們每一位老師給他的，我不知道他是有沒有吸收，但是在下一次比賽的時候，你讓我看到了你真真正正的去改變自己。這首歌曲不只是我剛剛講的那些，除了因為你聲音的狀況，可能你的氣啊，可能你的聲色色，就是你因為你的聲音影響到你一些發音，但是無損於你對於這首歌致敬的感覺，還有符合今天的主題，還有你在唱這首歌感情的投入度，不多也不少。我今天給你很不錯的成績，謝謝。 所以你看這老師們多恐怖啊！ 幾乎你做得代表客家人來唱你个客家歌啊。哦，所以每次都我覺得非常棒，我很想給你鼓勵，很想給你鼓勵。 哇，很棒的肯定。 脫胎換骨了， 真的。看一下你的分數哈。 對對對對。 看一下陳凱瑞个分數。哦，95分，95分，很棒欸。 哦，當高分，係啊，加油，還有2禮拜。好，好吧，好，加油， 謝謝。 2個禮拜好快呢。 好了，接下來，然後接下來啊，再要致敬這位就不錯了哈，應該算是我粉絲了哈。劉美玲帶來麼个？ 你都被吉娜老師，對啊，他偶爾呢，真的。 傳授一點是不是？去唱一點好了，看不出來嗎？哦。做麼个總係共樣个事？一擺一擺，又愛過來一擺。像係笑𠊎，頭腦有隻空，將會過新一擺。來來又去去係𠊎个習慣，總係行毋開，𠊎實在無奈。有兜話，𠊎講將再講一擺，希望你會了解。想麼个麼个麼个，你總愛愛分𠊎知，無過分人搶去來个你。𠊎又毋係𠊎肚屎裡个背个雞腸，愛用白人老腸，你敢明白？無過快快快快，𠊎想到這个爽快，愛這个人搶走，再順通去。係講你還做愛做白白个，該𠊎就講一聲拜拜。來來又去去係𠊎个習慣，總係行毋開，𠊎實在無奈。有兜話，𠊎講將再講一擺，希望你會了解。想麼个，想麼个麼个麼个，總愛愛分𠊎知，無過分人搶去來个你。𠊎又毋係𠊎肚屎裡个背个雞腸，愛用白人老腸，敢明白？無過快快快快，𠊎想到這个爽快，愛這个人搶走，再順通去。係講你還做愛做白白个，該𠊎就講一聲拜拜。麼个麼个，𠊎又毋係𠊎肚屎裡背个雞腸，愛用白人老腸，你敢明白？係講你還係愛做白白白白个，該𠊎就講一聲拜拜。 哇，為什麼？ 哦，sexy。 為什麼會可惜？ 麥克風， 很棒啊，又歌詞又唱錯了嗎？沒有啊，無無無啊。 你等他唱就知了。 沒有，我覺得他很，對啊。 我覺得很棒。 哎，你都被吉娜老師，對啊， 對啊。 他偶爾呢，他稱讚你呢， 對啊。 說你很sexy耶， 對啊， 唱得又好呢。 對啊。 你要想不想聽原唱呢？ 要要 要要要要，哇！哎呀，不用， 我去爬一下樓梯好不好？ 不用從頭，我剛剛覺得那個後面那個部分， 哦，好好， 後面呢，他那個啊啊啊， 最後兩個C是嗎？ 對啊。 總係愛分𠊎知，無過分人講起來个經歷。𠊎又，哎，是這裡嗎？愛用白人了解你的明白，無過快快快快快，想像到自家爽快，這切个印象做得順風去。係講你還係愛做白白个，該𠊎就講一聲拜拜。麼个麼个，哎， 哎哎哎哎，我正享受的時候，你看。 𠊎又毋係𠊎肚屎裡背个雞腸，愛用白人了解你的明白。係講你還係愛做白白白白个，該𠊎就講一聲拜拜。 哎，一起站起來拜一下，拜一下，拜一下。 剛剛老師打到哪裡去？我聽不出來啊，歹勢歹勢，娜娜對不起。哎，是是是是，平身。雖然有一點點突兀，但是還是非常的厲害哦。喲媽呀，你這天生歌姬呀！ 唉， 傳授一點。 真的。 傳授一點是不是？你就吃胖一點就好了。 看不出來嗎？ 哦， 好棒哦！ 是哈， 真的， 好啦， 另眼相看，謝謝。真的。 你要另眼相看幾次啊？每次都這樣。 每一次都另眼相看。 對啊，真的是。 好啦，好啦，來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 ，唱對了，唐先生 公平，搶飛先生。 美玲，哎呀，真的是太棒了！你知道嗎？你站上來唱，我其實每次在聽你唱，我看歌詞，我是會看每一位參賽者的。然後你的那個眼神，完全直接100分，對，就是100分，太厲害了。 他很有眼神。 而且我會跟他對看的時候，他是很勇敢的哦。 哦， 就是你看， 沒有懼怕，對， 沒有懼怕，他跟你看，他也是這樣哦。 哎呀， 對呀，真的非常的棒哈。這首歌其實我整個這樣聽下來，我非常享受。雖然在第二段你的下的點下錯了，這是我真的覺得很可惜，不然我真的要給你滿分呢。但是你下錯了之後，你重新再回來，但是後面就有點慌了。這個是真的比較可惜的地方啊，東大松，真的，如果下一次你真的接回來了，後面還是穩穩的唱完，好，我覺得我真的是會給你滿分，好，加油。 好，好，好，來看一下你个分數啦，哈。 看一下劉美玲个分數。 哎喲， 哦，謝謝。95分呢，哇，今天 我以為可能要88分。 對呀，你看那個游少奇老師，你剛剛那樣看他被電到，你看。 所以以後唱歌都要看 老師嘴巴張開開這樣。 分數恁高，你看。 哎啦，哎，很棒，我覺得挑戰這首歌，而且他真的有他自己的風格。很棒，很棒。 謝謝，謝謝。 對，也謝謝你。 謝謝，謝謝，恁仔細哈。 哎，謝謝。 哎呀， 謝謝。 啊，3個禮拜哈，加油。 啊，加油。好。 哎呀，接下來。 好，接下來，這位帶來經典个歌曲。 哎喲。 王一涵帶來《花樹下》。 哎喲。 花樹下。 佢自家係金曲歌后呢。 對。條歌仔，講真个，經典个歌曲，非常合意个一條歌仔， 係啊，係，係，頭擺乜輒輒唱个。 真个啊，對啊，這條歌哦，這都愛幾多年呢。 盡多年，佢係一儕花樹下个該種專輯咧。 2003年該央時客家電視台正成立个時節，這條歌仔一種正嘟嘟嘟正發行。 係啊，哦，恁樣乜會20年囉。 會十七八年有囉，哦。該央時你正幾多歲？ 小學一年級。 啊，真的啊？2003年的時候。 對對對對，小一的時候。 啊，小一的時候。啊，然後呢，然後有，那時候有上台表演嗎？還有仰般？ 學校合唱團會教這首歌，對不對？ 係啊，學校會教啊。 我們學校是，就是我們是有獨立，就練一個人的，就是例如說，哦，我要代表我們學校去參加客家的歌唱比賽。對，然後那時候就有唱這首歌。 有唱這條歌。 對，可是後來不知道為什麼，就是我之前比賽的時候，就是有唱這首歌，但是有種心魔， 心魔， 過不去。 啊，我了解，對，你可能曾經在這首歌上面就是挫折過，就是頭下講个嘛，你在哪裡跌倒，就會在哪裡再跌倒。 哦，對，一直會卡在那裡， 對，一直會 卡到音那個，卡不過，嘿，不知道有沒有爬起來？你覺得？你自家表現？ 你覺得呢？ 我覺得好像還是跌倒了， 好像還是跌一跤，是不是？ 對，但沒關係，我會繼續練。 好，繼續練。 對呀。 好啦，唱出來啦。 哪位先生來講評？ 蛤蟆老師，哎，來，小琪先生。 雨涵吼，𠊎講，這實力當好吼，頭先Andy老師還有講過，有聊過，就唱歌个方式哈。其實你壓力今晡日當大，因為開歌的時候有一種方式唱歌个，就是一般的歌手有當多會用个，你一定愛記得，就是你把舌頭下壓，唱中頻，直接推氣的這種方式不能常用。啊，𠊎意思知啊吼，因為你恁樣个方式恁唱下去的時候，你有定頻在那邊，無毋著。但是你後背有這個開年慢慢个發的時候，你做了一個失誤的時候，你聲音底背就聽到已經有恐慌了。雖然你很鎮定的第二遍已經把它拉回來，你想要表演再把它拉回來，但是你會發現剛才的失誤對你的壓力很大。所以這係唱歌的一種問題的部分，對後背你較記得，一定要把低頻有下的話，你高頻就會有上。應該說不嘗試往下壓，有下低頻的話，跟你後背唱到很多你選的副歌的時候，會面臨到很大的一個困難。哪裡高頻沒有上的時候，會造成你心裡很大的壓力，可能又會跌倒。好，然後給你一個好的建議，是吧？ 好， 謝謝。 謝謝老師，謝謝先生。 好，來看一下佢个分數， 好，來看一下黃以環个分數。 對啊，恁樣節目敢有辦法邀請到佢來恁樣現場啊？有機會無？ 本來今年會邀請佢過來， 哦，因為疫情的關係，希望能夠再一次邀約他來到我們的節目了，好嗎？好，哎呀，好棒啊！你一定要來哈。 我要，我要。 對啊，我又可以再次看到你。 看一下黃以環个分數。 哎，這個分數也跟他鼓掌。 哎，他們都 謝囉， 謝囉。 場面總是要做一下的嘛， 做一下，做一下。 壓力不要太大，真的。 好， 加油，加油，還有3禮拜，好嗎？ 嘿，好，繼續拚下去。 好了， 加油！ 謝謝，好。殺來。 李浩森帶來硬頸。 哦，來聽啦。天還吂光，阿婆就䟘床去拜伯公，祈福一家人平安。勤儉做家，一生人个信仰，寫花蓮婆，寫子連孫。人个夢想，愛仰般去頭？頭擺阿公曾經摎阿爸講過。單，就像孤孤單單大旅程。人生愛硬頸，正會有距離生猛強，毋使怨這怨該，笑到無價值。憂傷是冬天，事情無條無差，轉去尋，轉去看，最開始个自家。人个夢想，愛仰般去頭？頭擺阿公曾經摎阿爸講過，莫想恁多，行自家个路途，做牛毋愁無犁拖。透過硬頸，係麼人固執講毋聽，𠊎看硬頸有堅定个思想。勇敢个當強，做起來無簡單，就像孤孤單單个旅程。人生愛硬頸，係麼人固執講毋聽，是怨這怨該，笑到無價值。憂傷是冬天，事情無條無差。轉去尋，轉去看，最開始个自家。天還吂光，𠊎拄拄䟘床，想起天頂个阿公阿婆。哎呀，我們都不敢吵你。 對啊，對啊，嘿。 做得講話無？唱到這首歌這麼有感觸。 其實， 麼人个歌啊？ 是艾卡樂。 艾卡樂。哦。有兩篇很大用。 𠊎感覺這首歌曲對𠊎這下來講，係總有一種當特別个意義。因為，其實，前幾隻禮拜，係𠊎唱天光个該時。哦。其實該日𠊎自家唱忒，錄忒，𠊎自家心情其實無講當好。𠊎感覺𠊎自家想愛分大家聽到个東西，結果𠊎自家無唱好，然後無做好，啊，其實當怨自家。𠊎感覺 壓啊，吼， 當壓，真經當壓，當壓，壓到𠊎其實感覺𠊎無想唱歌。 恁嚴重。 因為𠊎係感覺你做得做得到啊，你仰毋好好做呢？係啊，啊，其實這幾隻禮拜，𠊎心情其實無講調整，就真經調整轉來。𠊎歸隻心係感覺 好像就受到打擊， 就覺得算了啦，就不要唱了。 欸，其實𠊎感覺，唱歌係一種興趣啦，興趣啦，因為像𠊎頭擺，哎呀，頭擺乜講，欸，對唱歌來講，它只是一種興趣。 是。 那興趣，然後就是唱，然後就去參加歌唱比賽，啊，唱比賽。 最開始的時間， 哎呀，比賽，就是也沒有想說啊，我要得到什麼樣的人，我只是就好玩啊，我就是啊，我覺得我也會唱歌啊，就是唱，然後欸，那就你就堅持下去，也沒想到就是一直走到現在這裡，對嗎？哈，其實就毋使想恁多，你看你在恁呢節目，係啊。之前恁呢開台到這下，你也來比過當多擺，你也有去參加過別隻節目个比賽。講真，你這隻比賽來講，也進步當多啊。 係啊，然後𠊎頭一擺聽到差，真差盡多咧。 對啊。 無啦，無啦。 無，真的，真的，你也真改變當多，該種感情度，還有穩定度來講，欸，真的比之前進步非常非常的多。哦，你像世軍來講，佢頭擺唱歌个，老師講个恁匠氣，欸，佢也乜做得改變忒啦。 係啊。 欸，改變忒就分大家認同，哇，真的好棒。 其實𠊎摎佢兜共下，𠊎留在後生个，後生時底背个時間，𠊎看到佢兜，𠊎有成時𠊎會驚去摎佢兜講話。因為𠊎感覺佢兜逐儕係恁強、恁強、恁好，逐日看，逐擺錄影个時節係看到佢兜个進步。𠊎感覺𠊎自家毋知𠊎自家在做麼个。係。啊，佢兜有時講話个講料啊， 對自己要求太多了，真的啦。 想太多咧。 放開一點啊，唱歌，嘿，就像你一個啊，反正毋怕啦，人家其他，𠊎都保第六名，係啦，你就用這種心情就好了。哎呀，搞不好，哎，你用那種心情以後，哎，搞不好你改天就不，你前三名也不一定。 無可能。 哎，還有3個禮拜，很難講哦。哎，這個球是圓的，對嗎？哦，好，來，從這裡讓先生講評。 請思菲先生。 好，來。 好，哈晨，其實聽講這兜想法，其實我心裡面是沉重的，好，我心裡面是沉重的。你剛剛講的那些事情，其實𠊎聽起來，我自己都覺得很感傷，因為我也曾經這樣失敗過。我小時候參加比賽，都還沒有打進去就被打回家了。可是我也只能哭著回家，那時候我才8歲。可是我還是哭著回家。毋過𠊎50零歲，我現在坐在這裡聽你唱歌。可是我從來沒有不喜歡唱歌這件事情，我也不會告訴我自己，𠊎毋會摎自家講，𠊎唱歌為著麼儕，𠊎就為著𠊎自家喜歡。如果你保持著這樣的一個忠貞理想，其實對你來講，它就是一個非常棒的一個中心思想，所以核心價值是非常重要的。記得這件事情。所以我要回頭講你今天的表現。其實我剛剛聽到你在唱副歌，我就知道你在唱什麼。你就在唱當下个心情。上兩隻禮拜你自己對自己的表現不滿意，或者是你覺得你自己在哪方面你想要進步，可是進步不了，其實一聽就知道。可是我要跟你講的就是說，我今天真的很喜歡你表達的情緒，非常的棒，非常的棒，尤其是副歌，我很喜歡你副歌的樣子。比較可惜的是，你在主歌的部分，你情緒影響太大，你个音準確實飄掉了，這是比較可惜的地方。但是我還是說，唱歌愛像講話，講話正經係當重要，要發自內心把我想講的話告訴你。所以我現在告訴你，很沉重的跟你說，我真的很喜歡你的唱歌聲，還有你的創作。請你不要忘記你自己的自信，請你不要忘記你曾經有這麼好的表現，在這舞台上。我希望我用我比較自私的想法，我想要代表現在我在座的其他三位老師，我想要跟你說，我們非常欣賞你。可是這件事情你一定要守住，不然的話，這隻舞台怎麼把你保住這六個人，這是讓我覺得比較難過的地方。所以我會希望你後面的部分的強壯的部分，你一定要撐住下去。只要你要確定好你自己要發展到哪個位置，你的情緒才不會受影響。這樣好嗎？好，所以我還希望讓你知道這件事情。我還是很肯定你的，好嗎？OK。 好， 來，我有事要跟你說。我記得我一直都很愛唱歌，你知道的。你在這個舞台第一次，我就跟你說，你是所有人裡面最讓我覺得你有明星樣的人，你記不記得？我永遠都記得我說這句話，我到現在還是這樣認為。我從來就不覺得你的創作或你的歌聲有任何的問題。你知道你最大的問題在哪裡嗎？你的心。我記得我去參加過金曲超野心，它是所有藝人的星光大道。你知道我有多麼多麼的在那裡失去我的信心。我永遠都記得在天上的劉天健老師，他指著我，他說：「我就是覺得你不會唱歌，你就是一個不會唱歌的人。」但是我花一個禮拜的時間，好好的檢視我自己，為什麼老師要這樣說我？我只用一個禮拜，我再得到劉天健老師對我的肯定，我覺得這才是一個當歌手要做的事情。我不要你跟別人比，因為你在台上的時候，你就是你，你最好勝，你知無？我覺得情緒是一時的，但是我不覺得你不要憤怒，不要哭，我都不覺得。你要記得這個感覺，因為這會變你另擺唱歌个還有生命肚个養分。我寧可你現在怨我們，或覺得老師你不喜歡我創作嗎？不，我們很喜歡。我們講的10句有9句是好的，你可以記住那好的嗎？那一句不好的，那是鞭策自己。我們也在學習啊，你知不知道？不要想那麼多。 好，來。 真的。 真的啦，不要想那麼多哈，來。 對呀。 還是繼續把它堅持下去。對。對，你最有明星相嘛，對不對？他們都沒有明星相。 對啊，我們靠臉吃飯的，怕什麼？ 啊，分數 是這意思嗎？我解讀錯誤。 不好意思哦，其他五位你們是超級明星。 超級明星。好了。 先來看分數了。 好了，分數來看一下，來。 對，先來看李浩成个分數。 哎喲，92分。好了，繼續加油，好不好？ 對。 好，對啊，老師這講恁多分信心个嘛，好嗎？ 我也講一個故事給你信心，好不好？有一年个4月5號，真遽啦，好無？共一日，共一日，𠊎參加一隻比賽。然後那時候我們剛換鼓手，結果呢，我們那個新的鼓手呢，在舞台上掉了鼓棒。啊，後來呢，就在後台的時候，我們大家在等，然後就被其他樂團取笑了。哦，佢就講，欸，佢兜个意思就講，欸，你樂團毋係盡厲害嗎？啊，那鼓手是怎麼啦？哎呀，我還以為故意做的session這樣子。哦，就會就是開你玩笑了哈。 酸你。 對，酸我。然後當然我們沒有得名，該共一日，暗晡夜啊有一隻表演。然後呢，那一場表演我們去了七個人在舞台上，台下沒有半個觀眾。 哦。 𠊎做2點鐘，我唱了2個小時。從該日開始，𠊎就摎𠊎自家講，不管怎麼樣，我們也不要去批評別人或講別人什麼，我要把這些人遠遠地拋在後面。 哦。 了解嗎？舞台中間就是這樣站定，然後你就做你自己的事情，好嗎？我們師兄恁多。好，什麼？ 好，謝謝。謝謝。 這樣可以嗎？不會耽誤太多時間哈。 蠻久的。 好啦，接下來，聽你中意啦，好無？哈，王心怡帶來《戲院風》。 哎，來來來，聽看啦。天公，你愛去遠方，去一隻無人个地方，帶上背包同行囊，坐上列車去遠方。時間匆匆就過去，你在遠方還好嗎？雖然看毋著你，看看照片想起你个樣。還好嗎？你在遠方，夢到你在他鄉个樣。還好嗎？你在遠方，天冷記得加件衣裳。還好嗎？你在遠方，想像離開時个模樣。信𠊎在他鄉。天光就在遠方，時間裡遙遠个他鄉。毋使擔心啊，看看月光想起你个樣。還好嗎？你在遠方，夢到你在他鄉个樣。還好嗎？你在遠方，天冷記得加件衣裳。還好嗎？你在遠方，想想離開時个模樣。還好嗎？你在遠方，家鄉還係原來个樣。還好嗎？你在遠方，想想離開時个模樣。還好嗎？你在遠方，家鄉還係原來个樣。哇，心宇哈， 心宇， 你為什麼要跟哲緯老師穿情侶裝？ 你說說。 這不好吃。 是他們有默契啦， 默契啦， 哎，同事嘛。 對，你也喜歡秋林老師啊？ 對，因為我聽到這首歌是在網路上突然這樣滑滑滑，然後就聽到，然後說，啊，因為沒有，就像剛剛那個凱瑞說的，就是他沒有MV，所以只聽到聲音。他說，哇，這個人一定就是那絡腮鬍， 絡腮鬍， 然後很壯， 長得跟 滄桑，像那種宋冬野的感覺， 哦，或是像謝宇威老師那種感覺。 對對對對對對對。然後後來就是天哪，就是怎麼會有這麼有感情的聲音這樣，然後就好喜歡這首歌。然後後來也是看了一下，原來才發現他就是有得過金曲入圍過，然後看他的臉說，哇，這麼斯文，很有氣質， 瞬間愛上。 對，就是那個反差，對，就是對我說，哇，這個人就是太喜歡了。 而且秋林老師現場演出很棒。 真的哦。 真的哦，哎，我也有機會想要看一下。 希望做得吼， 真的。 有機會做得邀， 對啊，該節目敢有辦法邀請到佢來恁仔現場啊？有機會無？ 本來今年愛邀請佢過來，𠊎有同佢講，臺灣个恁仔攏个大擂台吼，對佢歌仔當喜歡。 哦，對對對。 我都有拍一些視頻，都有給他看。哦，嗨，只要是美女帥哥的，下次有安排一定會帶過來。 哦，還係堵過一擺，當場个表演。 哦， 真的很棒。 對對，希望能夠再一次邀約他來到我們的節目了，好嗎？好，哎呀，好，好棒啊！你一定要來哈。 我要，我要。 對啊，我又可以再次看到你哈。 講完了嗎？講完了嗎？ 你殺他是不是？ 搶飛魚先生。 好哦，真的好笑。哦，好，心宇，這首歌，前面一段我好喜歡欸。你在唱這個低音个時節，我覺得跟你上一次完全不一樣。你整個那個低音hold得很好。你看那個無人那兩個字，然後你在遠方，這幾個字都在低音，可是你的低音拖得非常漂亮，所以你整個A段，我覺得我很喜歡，很喜歡。那我覺得你可以去想一想，你這首歌的低音是怎麼唱的，這個共鳴點就對了。好，你就會，你上一次我就覺得是你低音沒有拖好，但這次卻這麼好，到底這個共鳴從哪裡出來？你要把它記住。好，那我覺得很棒。但是，你好嗎？這個聲音也非常漂亮，可是整首歌都出在 內灣食茶。 食東西食到恁仔。 哎喲，會嘴燥呢。 哎呀，嘴燥欸，嘴燥也比，我的漱口水。 用錢玉茶那香。香啊，清香大家嘛。 味別酸鹹外啊，鄉聲齒頰間，就是這樣。哇！真的，欸，我上次講過啦，上次講過，這就是茶道。 我也是要做一下反應啊。你好嗎？這個聲音也非常漂亮，可是整首歌都出在「遠風」兩個字。很可惜，剛好你在遠風，一直一直不停地重複，哦，那一直不停地重複，你那個遠風這個地方，遠方不是遠，你這樣扁扁的，你在好嗎？已經開了，遠，你雖然是遠，但是你裡面的口型要開，才不會遠風，才能夠兩個都在很漂亮的口型裡面。你若遠風扁掉的話，你的方就會被卡住。但是這首歌的前面，我覺得你真的唱得非常非常的漂亮，可以再繼續努力，加油！ 好，謝謝。這個丹田有辦法頂上去？沒有辦法，要幫忙嗎？好，不要。 怎樣？你要幫他？從後面哈姆立克這樣。 好啦，好啦，可以， 看一下分數了。 好了， 看一下鳳心怡个分數。耶，進步了。 93，93分， 嘿。你現在在跟浩辰在爭第六名了。好，無，該無一定啊，有三個禮拜啊， 我說還三個禮拜，無一定，無一定。好啦，加油，加油，好，三禮拜，加油，加油，好啦，回頭休息。 謝謝心怡。 好。嘿，第四禮拜， 今日第四禮拜咧。 哎，傳統組个積分賽，好。欸，來，夾夾介紹完个評審先生。 好。羅英先生、李秋霞先生、曾明珠先生、魏振雄先生。 這禮拜个主題係寶島好風光。因為這下个這个肺炎个疫情哈，無之前恁嚴重咧，大家做得出去行行尞尞哈，所以呢，就係愛請這兜選手佢兜來介紹一下，臺灣有哪兜當好尞、當好搞个位所推薦分大家。 欸，對對對。 毋過吼，因為這係比賽，所以當然啦，在介紹這兜好所在个時節，還係愛注意唱个時節，你个咬字，還過你个行腔、韻味，都會摎佢唱到當好來。最重要就係莫緊張，保持好个心情來介紹，來唱歌就做得咧。加油！ 哦，恁仔細，恁仔細。呀，第一位呢？ 第一位，你已經帶來平板。 來，聽過啦。新竹了客那鄉啊，處處風景靚啊，歡迎哦你啦來，芎林綠了行啊。石野了石那娘啊，有理喏天啊。老了了拜呀神啊，順續聽鳥聲啊。 兩位主持人。歌好。 實在有韻味啊。 係啊。 係，因為恁強啊，係，跟那有阿爸真傳的， 係啊，當然哦。 真的吼，所以要感謝若爸爸，係。 當然了，感謝爸爸。 分學到恁好啊。 係啊。 傳承到恁好个聲。 該佢當希望愛傳承，還無歡喜來傳承啊。 係啊，係啊，係啊，也就可能，係啊，係啊。之前雖然無麼个興趣啊。 看有法度教𠊎，還台無啦。 有啦，一定有啦，一定有辦法。 無問題，你還比到年度歲咧。 對，就好好教，係啊。你戴哪？新竹？ 𠊎戴新竹芎林个六寮巷。 哦。 六寮巷。 六寮巷。 佢个名老名安到六寮巷啊，這安到華龍村啊。你像該意象，兩條鹿啊， 兩條鹿， 六寮巷啊。 六寮巷，你寫在當中啊。 你看。 該係真个鹿啊假个？ 編个啦。 編个啊， 編个哦，做个編个。 做个編，該兩隻真貴呢，莫講啊，你講，哇，300年來，你也平時真少看到恁樣个家庭樹啊。 哇，該有樹神這個哦，保護的， 有禮拜哦， 有禮拜哦。 釋耶釋娘。 哦，釋耶釋娘。 這典故當多，係這典故毋方便在這節目講恁多，因為這毋得去看人。 哦，自家做得尋一下資料。 係，該有典故誒。 佢本身就生到恁樣，係，一粒大一粒細，啊圓圓恁樣啊。 係啊，係啊。 也係分人摸到圓个。 毋係，該無人摸。 敢做得摸？做毋得摸吧？ 佢本來在河壩底啊。 哦。 係。河壩底，後尾樣，民國19年樣徙上來啊，十多年前啊。 哦。 係，佢徙到這脣頭，分人參拜啊。 分，哦，啊，旁邊个建築係土地公廟啊。 該算伯公。 伯公啦，哦，伯公前面有釋耶釋娘。 釋耶釋娘。係。 哦。 啊，你來啊，釋耶釋娘也有呀。 係，哎喲。 哎喲。 護身符咧，還有恁樣。 求平安、求婚姻、求事業，全部做得。 哦，也 這片求个嗎？ 該石頭挖出來啊，刻下來。 毋係啦。 毋係啊。 該無，佢毋會，係會生了，係个得力啊。 哦，哇。 就順風个廟會求个哈。 啊，做保佑的。 哦。 也細細，也頭擺當多人去拜佢做義父啊。啊，細學時較好學，較會大恁樣。 哦，恁樣哦。 頭細細當多人去拜做契，那個契子啊。 哦， 契子，乾兒子、乾女兒恁樣， 哦。 契子。 佢係會保護你平安長大。 所以講去該搭拜爺吼，拜拜啊，佢會保佑你平安。 保佑你平安，還有好食咧。 還有粢粑好食。 還有粢粑，吼，軟軟个粢粑。 你有下粢粑當強 个。客家庄咧。 好啦，好啦，恁樣總算咧，介紹你六寮巷分大家了解，吼，大家有閒正去尞啊咧。哦，係，啊，來聽一下先生个講評， 好。搶音老師。 好，林大哥吼，自家寫个這个歌詞，經過自家如下，還有把握个這个平板來唱，加上个貼士，分𠊎有這个感覺就係，欸，𠊎係有閒，𠊎正經會想愛去你个故鄉行行看看啊，吼，感覺當舒爽个感覺。接下來就係講你唱个部分。其實吼，你一直以來恁多集下來，大家聽久就知，這个平板係你最內行个吼，唱起來啊，游刃有餘，仰般唱，仰般貼士，仰般，這个板後唱，都當好，狀況都當好吼。係講這个部分無問題。毋過呢，𠊎有一隻建議分你，就係因為你聲个特色，所以你唱个時節，𠊎感覺上係吼，你顛倒這下係高音个時節啊，𠊎會較驚講會衝動上去。所以這部分可能你去注意一下吼，像這條歌，你較明顯个就係第二句，歡迎，歡迎，該隻迎吼，當像高音个時有一點衝上去，滴滴咧，吼，還過低音个部分，你下來个時，韻味自家有唱到當好，所以這係𠊎分个建議，其他非常个好，承蒙你。 哦，承蒙你。哦，衝動歌，衝動歌， 歡喜啊。 當有力咧， 忒歡喜咧， 歡喜，歡喜，介紹風光分大家知咧。 好風光。 好，來，來，來，看一下佢个分數，來。 看一下李瑩个分數。 好。 哇，沒關係啦。 厲害，厲害，厲害。 上牙保護。 哎呀，上牙保護，哎，可以，可以。 96分。 那個肉是帶等來的，一定保護等的啊。還有3禮拜。 好，好。 加油，好不好？ 好。 加油啊！ 哎呀，我希望坐上个衛冕者个寶位。 當想啊。 當想。 好，拚啊咧，好，恁仔細，多謝，多謝。 大哥。 好來，接下來看麼个？ 接下來，馬秀美帶來老山歌。 好，看佢介紹哪位个風光啊，好，來。美食啊，滿街香啊。大家湊等。來去了哪，共下尞，享受啊，好風光啊！哎呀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 ！ 秀美姐。 哎呀哎呀哎呀！ 你好，你好。 今晡日愛介紹个鳳岡係，鳳岡係哪位？內灣。 內灣。 哦，內灣。內灣。當有名啊，內灣，該个觀光勝地呢。哎呀，哦， 有个嘛火車頭呀，勝興該該片嘛。 哦，有火車。 有火車頭。 勝興該在三義啊。 哦，三義啊。 哎，三叉河。 沒有火車。 哎，有，哎，內灣乜有火車， 哦，有一個支線就錯。 對對對對，哎呀，該哦， 還有該，哎喲，舊个該戲院啊。 哦，舊个戲院，哦，內灣以前當鬧熱嘛，哦，頭擺該做煤礦，就像九份樣个以前，頭擺因為該挖金礦，所以佢繁華一陣子。啊，內灣乜共樣，佢頭擺有挖煤礦，所以佢乜有繁華過。哦，啊，但是也全部留下來，也變後代就係哦，去該遊覽，去該看看景啊， 觀光啊，就對行路、尞、食，啊，食到會做得啦。 會做得啦。 好食个，好食个。 該去到該野薑花个店吼，會食了。 哎，哦， 野薑花 蛋捲，恁樣就著个啦，對嘛，來到這無帶東西來用，對啦。 哎喲，有好食，無機會咧啦， 哎喲哎喲， 一條帶來啊。 對對對，介紹下來，也還蠻好，對， 野薑花， 野薑花， 蛋捲， 蛋捲， 野薑花做得做蛋捲， 嘿，哦，乜做得做个菜包啊，還有个 菜包、 粄啊， 菜包啊，那個底下个層全部都用野薑花嘛。好不好？ 葉仔， 葉仔嘛， 包个葉仔， 啊，乜有拿來包粽个嘛，哦，乜特別香啊。但野薑花有辦法做蛋捲，哎喲， 我試看啊， 我試看了嘛。 哦呀，當然哦呀， 對對對， 等你cue我。 一人一半，感情不散。來，還沒。 哦，哎喲， 怎麼樣折掉呢？那麼多欸， 哎呀，一儕一 根欸。 你胃口比較大，那整根給你。哇， 有野薑花的味道。 哇，那 有一點味道。 哇，那食東西食到恁樣， 哎喲，會嘴燥，你知道嗎？ 哎呀，哎喲，會嘴燥堵堵哦。 堵好有綠茶，你看，野薑花茶嘛。 當香欸。 哎，正經有個，有一種真的是野薑花的味道。 發香。 有食過個三星蔥的蛋捲，有沒有？哦，啊，三星蔥蛋捲也很香，很好吃。 真的哈。 但是給它有，哎，無共樣的那種味緒哦，較清香。哎呀，三星蔥那個比較重口味。哦，哎呀，比較鹹，鹹度比較，哎，也蠻清香，好喝。 他一般都得試看啊。 所以你最早欸，最早也比，我的漱口水。 你先試嘛，你會最早嘛？ 也還蠻，也還 野薑花， 野薑花茶。 底背就係野薑花嗎？ 哦，裡面有野薑花。 有有有有， 哦， 有一朵花在裡面。 來來來，你就喝一下吧。 試看啊。會糟蹋嗎？配音可以精準一點嗎？有些些像偏手底背多少？ 好啉嘛？ 好啉。 哎喲， 清香的味道。 你也喝一下。 你如果是黃雨欣哦，我就會。王雨欣還是黃心雨？ 黃心雨，我為什麼老記不住她的名字？ 你講會清楚欸。有一種清香的味道。吼。 欸，好養生哦。 對啊。 當養生呢。 好喝。 欸，真的。 有一個清香的味道。 欸，大家有閒時節真的做得去買兜仔轉來，屋下來泡，也尤其天氣蠻炎熱的，欸，喝這種野薑花茶，冰冰的，好舒服哦。當當讚，當讚。 係我們帶來恁好食咧。 不好意思，整杯就給我了。 好好好好，可以可以，就是分你糟蹋。 好好好好，嘿，就吃飽喝足了哈。 對對對， 啊，那唐先生的講評 啊，當然愛了哈，請秋霞先生。 好。欸，先講你个優點哈，淑美个聲盡好，當朗斗，人也講氣質好，衫褲也盡會著。毋過今日个老山歌來講話，你看唱，可能係唱細心細意都會唱，哦，一隻字一隻字都會唱。啊，唱起來比較係按到較無流暢性啦，哦，分人聽起來較硬斗，無恁軟了个韻味，哦。好地方無？好地方恁唱。 好地方啊。 還有，你可能係頭前个戲來聽唱，人講老山歌自然唱無毋著啦。但是你在運氣方面，你看，其實幾多隻字吼，換氣个所在，莫頭前來唱唱，哦，到後背你就氣不足。所以你第二句个時節，慢雞腔个時節，在收音你就甩音个啊。 哦。 甩音个哈。第四句乜共樣，共下享受好風光。這兩隻，這兩句，第二句、第四句尾音同你恁，收音个時節比較，氣比較較不足兜仔啦。吼，這方面，𠊎希望，吼，下回係有機會再唱這種个歌曲个時節，𠊎希望這隻方面能夠改進。其他方面，節制哦，希望下回能夠加油。 好， 好，這麼先生， 好，恁樣來看一下佢个分數哈。 來看馬秀美个分數。 怎麼先生？ 哦，92分。 92分。 欸，你看，欸，一禮拜差4分，4分，欸， 差真多欸。 一禮拜28分呢。 係啊。 沒關係啊。 哎呀，沒關係啊。 有啊，比賽前就要先拿個蛋捲分先生食咧。 哎呀，賄賂一下，對不對？做毋得，做毋得，這麼無人賄賂的，嘿。 開玩笑啦， 對對，你這時代好像送幾張的分。對啦。 好啦， 好啦，哈，啊，對，加油。好，還有 3禮拜。 3禮拜哈，好，加油加油哈， 繼續加油，你看一下。好啦，好啦，來，還有一位王興華帶來山歌子。 好，聽好啦。桃園了客家庄啊，龍潭了鄉啊，茶米做了來呀，一等了鄉啊。龍泉了茶那香啊，何必要死啦？清香帶有甘啊，又分了芳啊。哎，興華哥你好。 哎，主持人好。 係係係，啊來來來，今晡日介紹你麼个好風光？ 介紹𠊎戴个隔壁个，安到龍潭。 哦，龍潭該片哦。 你戴哪？ 𠊎戴中壢。 中壢，中壢隔壁个龍潭。 龍潭啊，龍潭過去係關西啊。 哦，地頭同。 哦，麼个地頭同？ 地頭啊。 哦，龍潭該个吼，哦，該盡有名吼。 係啊。 係啊，吼，還有麼个？龍潭有麼个？ 龍潭有地頭同，還有𠊎介紹一下龍泉茶。 龍 泉茶係龍潭个特產。 哎喲。 較無人介紹啦。 哦，較少 啦，係啊。 哦，真个哦。 所以講，該地頭同較多人講，係。 比如講，該麼个，竹東再落去个，該麼个？ 北埔， 北埔，北埔个出產擂茶，擂茶、膨風茶嘛，對嘛吼？ 峨眉該片。 係啊，所以哦，龍泉， 龍潭係有龍泉茶， 龍泉茶。 聽講也係頭擺个毋係，連李登輝安个啊麼个，哦，李總統安个。 對對對， 係啦。 也看起來像人那個呢，比較綠茶哈。你像該膨風茶，較熟茶。 半發酵， 半發酵个茶。 半發酵个茶。算到綠茶，綠茶該種。 有研究哈。 好像還不錯的樣子。 還不錯的哈，順風有好。 龍泉茶就帶有那個蘭花香， 蘭花香，對，花香，對對對。 有甘無？ 啊， 有甘。 哎，口齒留香啊。這個對吧？你看， 香，清香帶甘嘛。 味別酸鹹外啊，香生齒頰間，就是這樣。哇！真的，哎，我上次講過啦，我上次講過，這就是茶道嘛。 我也是要做一下反應啊。 哦。 可以，羅哥，做得哈。 一斤差不多幾多錢？ 該一般賣噸个哦， 啊， 賣噸个啊， 賣噸个个，恁呢，該茶香味都不差啊。 對啊， 對啊， 台灣茶盡便宜啊。 真的嗎？無，你 該个比賽茶恁貴啊。 對啊，無， 也係比賽茶嗎？ 也毋係，也就算到个一般个茶。 哦，一般就是那個啦。 大家應該大家自家試啦。 哦，這個推廣一下啦，推廣一下。 食茶就係恁呢，你看你自家个本身个能力到哪嘛，哦，你本身能力無到哪，你就特別就愛去買个什麼冠軍茶个當然，哦，對不對？哎，你這個 我像羅哥啊，永章做的是冠軍茶。 哎，無，𠊎全部人送个較多啦。無，哎，差不多自家能力到哪，恁就，哎，買差不多幾多錢个茶，哎，就是食个味道。 係啦，係啦。 但無，我常常會學壞的呢。會養壞的啦。 對啊。 哎，你好， 食慣好茶。 好茶食好，你食到無好个茶，會，係啊，對，我毋慣个，係啊， 做毋得食這樣吼。 對咩？所以，看自家能力到哪。 哎呀，好食啦吼。 好好好，愛讚龍泉茶， 認真過咧，龍泉茶好食咯。 特別介紹分大家。 哎，龍潭該片。 好好好。 好啦，充實了，聽一下先生講評，請明珠先生。 好，哎，興華，吼，王先生帶來了三國志，吼，想可能係怕想講第二句个時節啦，吼，愛做韻，愛調高起來啦，吼，所以你頭句个低韻啊，吼，浮到忒低去咧，該拖延有啊，吼，一下个喉嗹个沙沙个聲吼，當明，吼，走出來。再來，龍潭香，按那衝上去，會較好聽，吼，效果調整一下。然後尾節个時節呢，哦，緊唱緊趕，吼，𠊎感覺啦，係𠊎個人个感覺講，唱到个尾節第三段、第四段个時，有點趕時間呢，吼，想講个氣啊，無麼个足，遽遽那唱忒，唱煞，交代落落去就好咧，恁樣啊，吼。啊，這禮拜有較爭个，吼，也無講面白白个恁樣，吼，佢可能有食茶有爭啦，係啊，吼，希望你再過加強落去，好無？加油哦，啊。 好，王先生， 好，先生，謝謝，好，來看一下佢个分數啦，哈。 看一下王興華个分數。 陶瓷啊，日夜愁啦。 也恁過愁个嗎？ 頭家人哈，佢講个馬來西亞進步。前幾日咧，還有去澎湖，澎湖帶名產轉來。 哦，恁多，你看。 哦，哦，哦。 你愛食賰呢？ 你食賰呢？ 食賰。興發个分數。哦，94分啊！94分哦。哎呀，恭喜恭喜！有差，有差，有差。恭喜哦！係啊係啊，恁呢還有3禮拜哈，加油啊！加油加油！拚下來，拚下來哈！啊，謝謝，啊，謝謝謝謝，在這當中，可以哈，對對，殺好了，殺了，嘿，陳建騏帶來老山歌。好嘞，聽下。心點筆談，影吊橋南。聽林了茶香啊，萬里飄啦。三峽老街，古廟寺那。雁過了陶瓷啊，日夜愁啦。主持人好。哎，你好，你好，你好。你好，哎，精神啊，吼。真啊，你剛才做个甲講到哪恁多大地方嘛？來。新北市。哎，該碧潭。碧潭，新店碧潭。嘿，雁過。雁過，雁過，嘿，雁過，歹勢。還有呢？有个麼吊橋。吊橋就那個碧潭啊。碧潭，還有麼个？三。坪林，嘿，坪林，哦，坪林。三峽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 老街。嘿嘿嘿嘿，講到哦，四隻地方啊，四隻地方。新北市。哦，當有名个。新北市當有名个。哦，所以你講新北市就著个。你戴哪？你戴新北市嗎？哎，有哦。有哦。有哦。𠊎新北市淡水有買屋。哦，哎喲，好靚人看。哎喲，有錢人。就𠊎个細細仔戴哪位？哦，細仔戴該位。哎，戴淡水。哦，𠊎摎佢小三戴該位。小三戴哪位，哪有可能講出來？餔娘當賢惠。毋會啦，毋會，毋會啦。買一隻手錶分佢，毋記得。哦，所以哦，新北市淡水該搭有買屋。哦，啊，也毋戴中壢。中壢。中壢。中壢，因為工作个關係。哦，係係係。但是你有講到新北市哈？係。這去尞个，新北市哈，係啊。乜當感謝个製作單位哈，有一擺个介紹臺灣个名勝古蹟哈，𠊎再有摎𠊎餔娘去雁過尞。哦，哎呀，所以啊，係你在雁過戴來个。雁過戴个啊，買轉來。哦，哦，呀，雁過燒个嗎？雁過做个嗎？看有親友个客家个，應該沒有做个副業啦。毋過，𠊎有問个頭家娘哈，佢講个馬來西亞進口。他還那麼誠實。 毋過𠊎看過獎啊， 看過獎。至少自家當多手拉坯，恁自家做一個， 係啊，做得自家做啊， 少少啊，就拿來， 寫自家个名啊嘛。 看毋得。 毋，看毋得毋怕，該係自家做个，係一種紀念嘛。 哦， 對嘛？ 無共樣啊。 因為𠊎乜有去教過啊，手拉坯，講真个，該愛技術个嘛。 係啊。 該手个控制力度，控制到當好，你正有辦法做出當好个作品，係啊。係啊，該控制無好就歪忒。 係啊，就做一隻歪歪。 歪忒你就重新个，又做過。 再過做一擺。 哦， 無恁該啊。 所以愛馬來西亞， 馬來西亞， 愛先用。 對不對啦？ 英國嘛，愛馬來西亞。 難怪你看，歪歪， 歪歪， 拄好羅哥生日吼，想送分羅哥， 羅哥 有中意無？ 哎喲，真的啊？ 有中意無？ 哦，有有有有。 拄好羅哥生日。 但是歪歪。 歪歪啊。 歪歪。 哪位先生講？ 魏先生。 魏先生好。 陳建基先生，今晡日啊，幾條山歌唱起來呢，該山歌个架勢了，各方面，行腔作準，全部做到會做得。毋過，你个心點筆談，心點筆談吼，這兩隻字呢，還過第二句个萬里飄，萬里飄，你是萬里飄，這個是比較平音哈，啊，平音這兜哈。當然啦，你个精神啊，𠊎其實𠊎客家人啊，為了你啊，𠊎非常个欽佩哈，贊同你，認同啦哈。還過，你因為講你這愛唱這山歌，你係一隻字一隻字來唱啊，你个流暢度，實在係有比較來加強，因為人家六強係年度賽該種个比賽，𠊎這對這方面呢，𠊎有可能性，𠊎兜儕評審个分數該分呢，可能會較嚴格兜吼。這點呢，請你多多个用你學習客家山歌个精神，照顧在𠊎个字、這个音方面，來無較標準个時節，𠊎對你个，𠊎个山歌个下擺个創新各方面，𠊎對你非常認同，承蒙你加強啊哈。 好，恁樣來看一下佢个分數，來。 看一下陳建基个分數。 哦，好，係啊，93分。人家你這個目前有統計無？啊？分數啊，你有統計起來無？ 聽說有啊。 現目前排名第幾多？ 毋知。 毋知啊，歹勢講，好啦，恭喜啊，恭喜啊，還有3禮拜，好無？好，好，好，加油，加油，哈！好，來，很多消息，謝謝，謝謝，好，好啦，恁樣續下來， 續下來，係吳佩雲帶來山歌子。 好嘞，聽啦。係，碧雲妹妹。 啊，來介紹下臺灣哪位个好風光？ 澎湖。 澎湖，去澎湖尞。 你想到麼人？彭恰恰啊。澎湖想到誰？啊，還是有什麼景點？ 哦，因為𠊎跈𠊎同學共下去。 共下去尞，係啊。 爸爸媽媽有跈你嘛？ 哦，無呢。 啊，無呢，恁放心嘛。 就佢同學定定啊。 係啊。 哎，相片為證。 也還有那個新美島，係啊。 雙星石滬。 哎喲，跨海大橋，係吧？ 哎，跨海大橋。 對，還有嗎？還有。哎呀，你就兩張啊？ 就兩張哦。 去澎湖一趟你就拍兩張照片而已啊。 係啊。 然後𠊎前幾日咧，還有去澎湖， 澎湖。 帶名產轉來。 哎，哦，恁樣就著个啦， 特別去个啊， 係啊， 特別帶回來。 對對對對對，嘿，來來。 就等這句話，你看。 哎呀，我跟你， 哦，你有沒有恁多東西啊？ 其實這一次哈，剛好這個疫情的關係哈。 哦，恁多，你看。 你愛食賰个啊？ 你食賰个啊？ 食賰。 你好勢講吼。哦。你還買地豆糖？ 𠊎同你講，澎湖呀，那個奶油花生糖，這個也是人家搶著要，有時候要訂呢，訂不到欸，我跟你講。 啊，你還買个東西？ 係啊，也共樣嘛，擘開來吧。 擘開來啊，無著衫个就出來。 係，無著衫个。 哦，𠊎乜想愛試个。 像人講糖，然後 有香有香。 這隻係像那個， 啊，𠊎知啊， 就是你跟那個 魚片跟溫糖的那種，哦，豬公， 要有那個黑胡椒， 這是瘦的豬公，澎湖豬公是不是？ 哦，豬肉 有點類似大豬公。有黑胡椒味道哈。 沒有啊。 黑胡椒？ 有一點點。 這是黑胡椒的嗎？ 是沙茶的。 哦，沙茶，有一點沙茶味。 食起來有一些个香。 哦，有啦，有啦。 我說這一次剛好疫情的關係，臺灣人全部都愛出國嘛，結果因為疫情關係沒辦法出國，哎，顛倒，很多離島，離島，哇，真的，哎，澎湖其實每年的夏天都是一票難求，房間也是一間難求，哎， 對啊， 對啊，尤其今年，哎，對啊，很多朋友就，這特別一個，其實澎湖真的還蠻好玩的。 哦，真的。 我有曾經有一年也是帶著全家，哦，他就去給他，哇，當多地方搞， 好搞吼。 食東西又便宜，海產又便宜，又係暗晡頭去釣小管，有無？ 啊，有，有，有，盡有名。 對啊， 該風景乜當靚。 當靚哈，當當當靚。 當當當靚，就非常靚个意思。 本來𠊎同學問𠊎講愛去無，然後𠊎就無跈佢共下，就係選景點。然後𠊎想講，該澎湖有麼个好尞个，乜就 就係海脣啊，有麼好搞？ 無麼个好翕相个地方。結果愛去个時節，𠊎就去看同學分𠊎个景點，然後𠊎就去查，哦，去到該恁靚哦。 它就是臺灣的巴厘島。 係啊， 真的就是這麼棒。對呀，它很多很多地方真的很美，你根本不用去到巴厘島，澎湖就好呀。 係啊，名產又好吃。 對呀，也要照顧我們本土的 國內經濟振興。 國內經濟嘛，對嗎？好了。 唱出來了，聽一下先生講評。 好了， 請尹先生。 好，培元哈，今晡日帶來這首山歌子，共樣，𠊎感覺吼，來這片比賽，毋單淨係唱个部分，自家會慢慢加強。寫歌詞啊，緊來緊厲害哦，吼，就係𠊎看到這詞係你自家寫个吼，就知講，其實你在這个山歌个頂高乜做當多功課，這當值得肯定你吼，這像這係，像陳建騏大哥啊，就做得鼓勵當多毋係客家人來唱歌，吼，還培元就做得鼓勵當多後生人，吼，乜來唱歌，還乜會寫歌詞。𠊎相信，佢兜係來參加比賽，你定著係佢兜當好个先生，吼，這係值得肯定你个位所。接下來就係，這係你今晡日唱个山歌子，講正經，其實你个聲一直大家都係公認个，非常个靚，吼，這毋使懷疑个位所。毋過呢，靚係靚，𠊎乜毋知講係，因為𠊎聽到當多人唱山歌子个時節吼，就講第一隻條件山歌子就係唱到音當高。恁樣現在代表這山歌子唱到當好。𠊎想今晡日唱个山歌子就做得分大家做參考。𠊎感覺忒高。吼，因為𠊎哩講山歌愛韻味，韻味，恁樣形个韻味表現呢，其實毋係講當自然。譬如講，你个這第三句吼，無時分開呀，你个高音在分開个分，著無？該隻分衝到恁高，其實𠊎聽聲正定，韻味就較無咧。 無時分開呀。 還過，兩多念，多係o，輸音个係o。毋過你因為驚這个音可能會衝過頭，吼，可能就會爛聲，所以你變成嗯。這隻嗯呢，就係你一直有个，這个優點也係愛注意个位所，就係你个鼻空个音忒重，吼，所以應該多就會當嗯，念个時間呢，唱下來，就單淨愛摎佢唱煞定，吼，韻味个部分就還無好表現。吼，𠊎个感覺係恁樣，所以𠊎接著講吼，其實唱歌个人啊，係唱分人聽个，所以愛去感受一下聽歌个人个感覺係仰般。吼，像𠊎毋係講你啊，吼，譬如講，𠊎就講，接著講，唱歌个人愛知聽歌人个艱苦，聽歌个人愛知唱歌人个辛苦。吼，所以這係𠊎感覺你值得去考慮一下个位所。你後生嘛，韻味愛加強，愛仰般加強，首先就係做毋得有壓力。係講一首歌唱起來有壓力，該就去考慮一下，仰般還較好聽。好，毋過今晡日還係肯定你，希望你做得在之後个比賽，再過想一下係仰般正好，好，承蒙你。 好， 好。好，譬如唱這山歌子，頭先試音个時間，𠊎乜認為講十分忒高音呢，可能後生个關係，啊，你个音做得衝上去，係𠊎兜這老人家，𠊎係衝毋上來啦，吼，自家愛有該種个，吼。 自知之明。 對啦，客家人， 老人毋知啦，真个。 自家愛知自家个心啦，吼，奈毋何無恁串衰，恁啦，吼，逼忒係會做毋得，吼。但是佢後生，佢有大腹，吼，所以佢衝上去咧。啊，因為講，該種个每一儕聽歌个觀點無共樣。啊，因為佢今晡日做這恁个歌詞做到非常个順，啊，然後澎湖啊，𠊎兜講澎湖，吼，形容到非常个足，佢這形容到非常个到底，哦，非常个好。恁細年紀做得摎歌詞寫到這恁好，吼，又有押韻，吼，又講到重點，所以𠊎認為做得，吼，還聲音𠊎聽到乜當滿意，歌聲嘹亮，吼，毋會卡喉，吼，尤其呢無逼忒，哦，無逼忒， 逼忒， 佢至於做韻个方面呢，該慢慢啊，慢慢啊，還少歲嘛，多歲落去經驗，吼，感情，還愛談戀愛落去，你就知愛仰般人投入咧啦，吼，這點，吼，再過加油哈。 好，恁仔細，多謝。來，來，看一下這個分數，來。 好，來看一下吳佩雲个分數。 也係慢慢个，上禮拜个毋記得歌詞嘛，對嘛？90分，所以那慢慢个恁呢，2分呢，2分呢，恁呢，逐轉來，逐轉來。 係啊，也愛逐轉來。 真个啊， 還有3個禮拜啊。 好， 拜託，好無？ 繼續加油， 3個禮拜，加油啊咧，好，好無？ 好，接下來，請面書帶來平板。 好，聽看啦。 哦，聽看啦。哎呀，哎呀，請慢坐。 兩位主持人好。 大哥好。 哎，無意思啊，你全部帶東西來。 你有無東西哦？哎喲，那用這毋係訪問的啊，毋係訪問的， 琉璃珠啊， 哎，送分你兩儕啊。 永世之珠了啊。 永世之珠。 哦。 之珠。 哦，永世之珠。 之珠。 對對對。 這个琉璃珠有幾種嘛，有分麼个太陽之珠，太陽之珠表示麼个家庭和樂、健康，係啦。這勇士這擺講，這個當有勇氣有無？拚个年度總冠軍啊。 哦， 希望恁樣來 護身符就出來了。 對對對對對，大家有个呢， 有個含義在。 係啊，有含義在的，對對對對，所以也係哪搭買？ 主要个麼个臺灣原住民文化園區都，在地方買的。 也係哪搭？ 屏東，剛才講瑪家鄉啊，瑪家鄉，係啦，也吊橋就瑪家鄉，透到个三地門鄉、三地門村，也吊橋，有無？也叫琉璃吊橋，吊橋兩邊就有恁樣相關的琉璃珠，所以呢琉璃吊橋。 哦，就有人會點賣就著个，哦，原住民朋友戴呀，就是代表勇士，他就可以出草，有沒有？哇，去奮鬥，去戰鬥這樣，就戴呀。 這𠊎餔娘。一擺就𠊎，甚至舊年就𠊎家族啊，𠊎姨這片个，𠊎舅這片个，過𠊎兄弟姊妹全部去，總共20零儕。去屏東个，𠊎老妹，一個老妹帶到个屏東，放尞个，去个等於放晴樣个啦，去尞，甚至去遊覽个啦。 所以啊，臺灣實在係當多好尞个地方啦，吼。 盡多好講好。 係啊係啊，講這臺灣就留毋了了，吼。係啊，飛到國外去，係無？真的。 有常時嘛啦，最近就會來臺灣啊，尞尞啊。 係啊係啊係啊，哦，恁樣乜好，哎，創造臺灣的經濟活絡。沒錯。好，好嘞，來，唱忒了，唐先生的講評。 來，請秋霞先生。 好嘞。 你當然你有你个優點，你个優點就你聲音好，哦，弄到恁唱个韻腳真好。毋過記得你低音个所在愛注意哦。喏，你第三句琉璃吊橋哈，吊橋𠊎都講橋啊，吊橋可以都講橋啦哈。放晴尞尞，這兩隻字愛注意你个低音、喉音愛走出來。哦，當然你高音唱真好啦，但是你低音愛講來注意。哦，兩個所在哈，啊，其他个所在唱了以後，啊，希望你講勇士之都，我都 給你上寶座。 不，你講一講，哦，這國語就不標準了。好了，加油啦！ 啊，先生，啊，請魏生仲先生。 這位謝明修先生今晡日唱了平板，甚至頭先李秋霞先生講个，對你个喜足、善良，記得上禮拜𠊎講山歌个高低音个問題啊，今晡日這首平板啊，進步非常个多。啊，成果非常个好啦，哈。為咗𠊎想愛摎蔡先生去作詞嘛，還係去，𠊎兜所有山歌界个朋友，𠊎共同來研討一下哈。你山歌幾首四句，尾韻係毋係全部共隻韻个這隻問題哈？響、當、響、亮、講，一般係一二四押共隻音韻嘛哈。第三句係𠊎兜稍下無要求个，係講係毋係講這同隻音韻个問題啊哈？大家來探討一下，係毋係來做隻修正也係仰般樣啦哈？大家互相研討來，承蒙各位。 好，好，恁仔細，恁仔細，啊，恁仔就看一下佢个分數啦，哈。 看一下謝明修个分數。唱對个歌个哈，唱个分數都無共樣。 你个勇士足足有用欸，有有保佑你。 對啊，對啊，對啊。哎，他，你也得多多去買，買來戴啊咧，係啊，搞無有用啊，真的。 別看啊， 哎呀，好，加油，還有3禮拜，好，恁仔細，好，來，回頭休息。係假使好唱歌，乜共樣遽遽來報名。 係，打電話0666670060，還有傳真電話0227478131，等打電話。 好，等大家來報名哈。今日非常多謝所有觀眾朋友收看以外呢，阿們多謝辛苦个評審先生。 承蒙先生，辛苦咧。還有三禮拜繼續拚下去，嘿，加油！承蒙小強老師，還有岳春先生，謝謝老師，辛苦了。 謝謝老師們，謝謝，辛苦辛苦。還有工作同仁們，大家很辛苦了哈。 最辛苦欸。 好了，下禮拜我們記得一定要準時收看呢。鬧熱打擂台， 鬧熱共下來， 再會，拜拜。 再會。